ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ต๋ำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนา จังหวัดเจียงฮาย สถานีวิทยุพระพุทธศาสนา คลื่น FM 96 เมกะเฮิรตซ์ ในส่วนของคลื่นวิทยุสีขาวเปื้อจาวประชา ในเมตต๋าบารมีของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ตลอดจ๋นต้านผู้อำนวยการทุกคลื่น ก็ได้ลิงก์สัญญาณไปยังสถานีวิทยุบ้านทุ่งเรดิโอ อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุของคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม วัดบุพพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนต้นน้ำ บ้านโป่งน้ำฮ้อน ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง เจียงใหม่ สถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุคลื่นเพื่อการศึกษาพัฒนาอาชีพ R Radio Network อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุคลื่นพระพุทธศาสนา และแห่งชาติและสังคม 104.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญปอนสาธุชนญาติโยมตี้ได้ติดต๋ามฮับฟังฮับชมกั๋นตางเฟซบุ๊ก เฟซไลฟ์ ตางสถานีเฟซบุ๊กของวัดวังสิงห์คำก็ดี ของ 104 ธรรมะคลายเครียด วัดฝายหินก็ดี ของคลื่นวิทยุสีขาวก็ดี ตลอดจ๋นของญาติโยมตังหลายเนาะ ซึ่งในเฟซบุ๊กต๋อนนี้ก็กราบไหว้สาขอบพระคุณในเมตตาบารมีของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม หรืออาจ๋ารย์บรรยง อภิวัฒโน ก็ได้ลิงก์สัญญาณตางเฟซบุ๊กตวย และก็เข้ามาชมในรายการ เจริญปอนต้อนรับคุณโยมสุปราณี รูมา บ้านร่องวัวแดง เจริญปอนต้อนรับคุณโยมปัทมา แจมโล ก็ก่ำลังเข้ามาฮับชมในรายการของตางเฟซบุ๊ก เฟซไลฟ์อยู่ ก็ต้องขอสุมาอภัยเนาะ ในวันเสาร์ตี้แล้วก็บ่ได้จัดรายการ แล้วก็หลายๆ เจ๊าตี้ผ่านมาก็จะเป๋นเทปรายการแตน ทั้งนี้ทั้งนั้นก็เนื่องจากว่ามีศาสนกิจ มีภารกิจ หลังจากตี้เสร็จจากก๋านงานมหาสงกรานต์ปี๋ใหม่ ก็ปี้สาวได้เสียชีวิตลงเมื่อวันตี้ 16 ดังตี้ต้านอาจ๋ารย์พระครูอภิวัฒน์ได้แจ้งหื้อญาติโยมตังหลายได้ฮับทราบไป แล้วก็มีก๋านประชุมเพลิงศพเมื่อตะวาต๋อนบ่ายก็เสร็จสิ้นลงไป วันนี้ถามว่าเหนื่อยเมื่อยเพลียก็เพลียอยู่ แต่ว่ากึ๊ดฮอดกึ๊ดเติงหาญาติโยมศรัทธา จะอยู่บ้านอยู่จอง รอถ้าฟังจา เพราะว่าวันนี้ได้ถ่ายทอดลิงก์สัญญาณไปทั่วภาคเหนือ ต๋ามคลื่น โดยเฉพาะคลื่นวิทยุสีขาว เปื้อจาวประชาเฮาก็ได้ลิงก์สัญญาณทุกคลื่นความถี่ ก็ต้องมาปบมาปะกับญาติโยมศรัทธานาบุญตังหลาย ก่อนอื่นก็ขอนำเรียนและแจ้งหื้อสาธุชนทุกท่านเน่อ ตี้ได้ร่วมกั๋นเป๋นเจ้าภาพไม้ก๊ำสลี ก๊ำจะต๋าเสริมบารมีปี๋ใหม่ เมื่อวันสงกรานต์ปี๋ใหม่ตี้ผ่านมานั้น จ๋ำนวนตึงหมดกั๋นก็ 80 กว่าท่าน ตางตุ๊ลุงก็ได้ดำเนินก๋านยื่นโยงองค์ก๋านแล้วนำไปก๊ำต้นไม้สลีตี้วัดวังสิงห์คำหื้อทุกท่านเป๋นตี้เรียบร้อยเน่อ ก็ต้องขออภัยตี้บ่ได้ไลฟ์สด บ่ได้แจ้งหื้อ เพราะมีก๋านตี้จะต้องเร่งด่วนทำ แต่ว่าดำเนินก๋านหื้อทุกท่าน เขียนจื้อเสียงเรียงนามทุกท่านใส่ และก็ต๋ามจ๋ำนวนตี้ตางวัดได้จัดทำ ก็ต้องอนุโมทนาขอบคุณกับทุกท่านตวย พร้อมกั๋นนั้นก็กราบขอบพระคุณในเมตตาบารมีครูบาอาจ๋ารย์ เปื้อนสหธรรมิก ตลอดจ๋นญาติโยมศรัทธาต้านตี้เคารพนับถือ ก็ได้มาร่วมในงานบำเพ็ญก๋องกาลกุศลศพของโยมปี้สาว คือโยมปี้บัวคำ เกษมศรี ตั้งแต่วันตี้โยมปี้ได้เถิงแก่กรรมไป บางท่านก็ส่งปัจจัย โอนปัจจัยมาร่วมก็ดี บางท่านก็มาร่วมด้วยใจ๋ มาร่วมด้วยตั๋วเก่าก็ดี หรือต้านตี้บ่ได้มาก็เข้าใจ๋ เพราะว่าอยู่ในช่วงของสถานการณ์โรคระบาด ส่งก๋ำลังใจ๋มาตางเฟซบุ๊ก เฟซไลฟ์ มาตางโทรศัพท์ ก็ต้องขอกราบขอบพระคุณ และขออนุโมทนาบุญกับครูบาอาจ๋ารย์ต้านเจ้าทุกรูป ตลอดจ๋นญาติโยมศรัทธาสาธุชนทุกท่านผ่านตางรายก๋านนี้ตวย วันนี้ก็มาฟังกั๋นต่อในเรื่องของต๋ำนานวันเก้าก๋อง ตี้ได้เตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋นไป ก็ผ่านไปอันมีวันเก้าก๋อง วันยี่เปียง ก็จบไป วันนี้ก็มาฟังกั๋นต่อในเรื่องของวันฮองปื๊น หรือว่าวันรองพื้น ซึ่งอยู่ในตำรับตำราตี้เปิ้นได้เขียนหรือว่าได้แต่งแต้มไว้ เฮาก็ได้ยึดถือปฏิบัติกั๋นมาจ๋นเถิงตราบเท่าเถิงวันนี้ อันมีวันเก้าก๋อง รองปื๊น ปื๊นดอก ปื๊นดาย ซูปัก หลับได้ หลับต๋าย ต๋ายเป๊า ยี่เปียง หมู่เนี้ย ก็เฮาจะได้ฮู้ว่าตี้มาตี้ไปในแต่ละวันแต่ละวัน เปิ้นยี่หยังเปิ้นเถิงฮ้องว่าจานั้น อย่างวันเก้าก๋องตี้เตสน์จบลงไป ก็มีตี้มาตี้ไปเป๋นจาใด ญาติโยมตังหลายก็คงจะฮู้จะทราบ แล้วเผื่อญาติ ลูกหลานได้ถาม เฮาก็จะได้อธิบายหื้อเปิ้นได้ถูกต้องเนาะ วันนี้มาฟังกั๋นในเรื่องของวันฮองปื๊น หรือว่าวันรองปื๊น ว่ามีตี้มาตี้ไปเป๋นจาใด แล้วต๊ายรายก๋านก็ก้อยมาหื้อก๋ำลังใจ๋โดยก๋านโทรศัพท์สนทนาหน้าไมค์ปอควรแก่กาลเวลา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ้าดาฟังยังพระธรรมเตสนา นิยายวันเก้าก๋องนั้นนา ลำดับมาเถิงยังวันรองปื๊น ดังจักเล่าฟื้นหื้อญาติโยมป้อออกแม่ออกศรัทธา ตังหลายได้สดับฮับฟังต่อไปปายหน้านี้แลนา อดีตก๋าลผ่านมาได้กล่าวว่า ยังมีญิงผู้นึ่งได้ถือสัจจะกะกรรมมั่นแก่นนักหนา นางเป๋นลูกของจ้างเผาถ่าน มีลักษณะต่ำเนา เฮาต๋นงามสะแหลม ดังจ้างแต้มแต่งริษณา บ่มีนางใดงามเปรียบเตียมได้ เป๋นตี้ฮักใคร่สิเนหา ของลูกขุนเต๊าและหน่อเจ้าเมืองตังหลาย อายุนางได้ 16 ปี๋ขวบเข้า รูปนางดีงาม ฮ่างแค้วแอวกลม ฐานะนมอ้วนเอื้อ นางญิงผู้นี้งามเหลือ กว่านางญิงตังหลายในเมือง นาบุญตัน กรรมเวรวันมาไขว้ นางได้ผัวแก้วไท้แอมข้างอยู่เจยจม ซ้ำมาได้ลูกคนจ๋นเสมอกั๋น นางปิงซ้อนเสื่อเรียงหมอนอยู่โดยกั๋นบ่ปอนาน สะล่ำป้อแม่ลวดต๋ายละขาดจีวัง ตุ๊กข์มากแล้ว ซ้ำมาแถมผานทานขนาด ตัดไม้คาดหาบหลัวขายกิ๋น เอาเป๋นอาจิณเลี้ยงจีวิตเป๋นปัจจัย บ่ปอเมินนาน เถิงขนาดนางก็ได้ลูกน้อยเกิดบุตรต๋าจาย ก็ปอฮู้กรรมดี แล่นเล่นจายผู้เป๋นผัว ซ้ำมรณาต๋ายละนางเสียนา นางผู้เป๋นแม่ ผู้เป๋นเมียแม่ฮ้าง ซ้ำได้กำตุ๊กข์แสบไหม้แถมสอง นางก็ร้องไห้อยู่ดอมดาย หมู่ปี้น้องตังหลาย เปื้อนบ้านก็จวนกั๋นมาพร้อม ตี้จักจ้วยกั๋นเลิกซากส่งสก๋าน เมียดคาบปอเปิงเถิงวันดี จักเผาซากผี นายบ้านก็หื้อคนไปปกเป่าเดือนกั๋น หื้อหามเอาซากผีไปสู่ป่าจ๊ากลางดง หามเอาหีดล่องลงไปตั้งไว้บนก๋องหลัว นางเมียมันก็ซ้ำแล่นขึ้นไปนอนตวยบนขอนผีผัวนาง โดยอาลัยฮักบ่หื้อพรากไปไกล ว่าผู้ข้าตังสองคนขออยู่กับตวยกั๋นไปบ่พรากจากกั๋น เสียงคนจาวหมู่บ้านก็ฮ้องเอิ้นด่า ไล่หนีนางก็บ่หนีลงมา หมู่คนเขาก็บ่ฮู้จักเยียะสันใด ก็บ่เป๋นอันจักว่า บ่ฮู้ว่าจ้างว่าอย่างหื้อ ลอยว่านางเมียมันบ่จอบสู้ตางเผาและกา ยามหน่อนั้น คนตังหลายก็ปากั๋นขุดขุมหื้อเลิกปอดีงาม แล้วจวนกั๋นหามหีดล่องขอนผีเอาลงจากบนก๋องหลัว เปื้อจักเอาลงฝัง เมียมันก็ลูบ่สู้ตางเผา เฮาจักเอาลงฝังดินว่าอั้น ในขณะยามหน่อนั้น นางผู้เป๋นเมียมันก็ฟั่งแล่นล่นลงไปสู่ปื๊นขุม รีบนอนอยู่ รีบนอนท่าอยู่อาดลาด คนตังหลายก็ทะยาดจวนกั๋นเอาหนีละเสีย ละหื้อนางอยู่เฝ้าซากผีต๋ายกลางป่าจ๊าเปล่าเปลี่ยวว่านั้นแล ส่วนป้อแม่ฝ่ายผัวมันก็มาฮับเอาลูกน้อยไปเลี้ยง นางอยู่บ่อาลัยใผสักผู้ ยามหิวอยากข้าว ก็ไปแอ่วเซาะแสวงหา กิ๋นข้าวเลี้ยงต๊องกั๋น ขอได้แล้วก็ปิ๊กสู่คืนมา นอนอยู่เฝ้าซากผีผัวต๋น แม้นว่าซากผีจักเน่าเหม็น นางก็บ่เข็ดหลาบ เหม็นสาบเหม็นเน่าปานใด ก็บ่หนีไก๋เมินนานไป ถ่านจิ๊นและเอ็นผีละล้วนหลอ ค้างแต่กระดูกเหลือลุยลาย กะหมองคายหายละละหล่อนไป นางก็เก็บเอากะโหลงหัวผีใส่ไว้ในถงป้าบนบ่า ออกจราเดินแอ่วขอกิ๋นไป โดยความว่าตั๋วคิงนางงามยั่วหยวาด งามนางงามล้นขนาดเหลือคน แอ่วเตียวโหนขอต้านกิ๋นเลี้ยงต๊อง ไปจุจอดลอดบ้านหลายต่างบ้านก็มีแล เมื่อนั้นยังมีลูกเศรษฐีสี่คน อันเป๋นฝูงจุมหมู่บ่าวเขาประโลม เจิงจื้นยาวมักแอ่วแสวงจมสาวงาม ด้วยมายาใจ๊หนุ่มน้อยมีสามี สมสิบหมื่น นางแม่หมายบ่ผายต๋า ผ่อหล่อแลมา เต้าจ๋ากำเดียวต้านต่อว่า จาตินี้ม่อนข้าบ่เอาใผมาเป๋นผัว ใผบ่ถ้ามาแยงดูตั๋วข้า ข้าบ่เอาใผ จักเอากะโหลงหัวผัวข้าไว้แอบอุ่นเนื้อ ตราบอยู่รอดยาวจีวัง ลูกเศรษฐีได้ยินได้ฟังบ่มีตางจักปอง จึงเอาสุวรรณคำแดง ออกมาต่อตังต่อว่า กั๋นว่าคนหมู่ใจ๋เปื้อนบ่าวตังหลาย ผู้ใดไปปะใส่เอานางแม่หมายคนงาม เอามาเป๋นเมียงาม เฮามีคนละปาน จักขันเอามอบหื้อป้อจายผู้นั้นเป๋นรางวัล ยามนั้นยังมีจายตุ๊กตายากไร้ผู้นึ่งก็จะถามว่า ดูรา ลูกเศรษฐี กำอันต้านว่ามานี้มีแต๊กา หรือว่าจะเป๋นกำอู้เล่นเอาม่วนเป่าบ่ได้ ลูกเศรษฐีตังสี่กล่าวจีว่า กำข้ากล่าวมีเตี้ยงมั่นแก่นแต๊ สัจจัง ผิว่าตั๋วต้านข้ามขันอาสา กั๋นว่าป้ายก๊านบ่สามารถเอาแม่หมายมาเป๋นเมีย ต้านจักเอาสังมาขันตอบสายหื้อหมู่ข้านั้นจา ข้ายากไร้อนาถาจายนั้นนาก็กล่าวว่า กั๋นข้าป้ายก๊านจักขออาสาเยียะไฮ่ใส่นาหื้อหมู่ต้านคนละปี๋ตอบสาย จายตุ๊กตาอาสามั่นแก่น กำปฏิญญาแห่งลูกเศรษฐีกับจายตุ๊กตากล่าวพนันกั๋นมีสันนี้แล ฝ่ายป้อจายตุ๊กตากั๋นหื้อปฏิญญาสัญญาไว้แล้ว เขามันก็ไปแสวงหา เอากะโหลงหัวผีคนมาเก็บใส่ถุงผ้าสะปายบ่าแอว ก็มาปะใส่นาง ผู้เป๋นสาวงามแม่หมายห้างแค้วยอบยั้งอยู่ในศาลา ใก้เวลาใก้ค่ำก็เข้าไปหาฟู่อู้ผาสะลาย ว่าดูรานางเจ้า ลูกตี้ไหน มาจอดยั้งอยู่ตี้นี้ ฝูงเปื้อนป้องแห่งนางกว่านี้ไปไหนเสีย นางแม่หม้ายก็ตอบว่า ดูกราปี้อ้าย เปื้อนป้องน้องแห่งข้าบ่หลอนมี ข้าเอากะโหลงหัวผีผัวแห่งข้ามาเป๋นเปื้อนเตียวตาง แอ่วขอกิ๋นเต้าอั้น นางตอบถ้อยกำถามใจ๋ แล้วถามอ้ายตุ๊กตะ มันก็ว่านางน้องเหย เฮาสองลา ปี้และน้องก็หากเป๋นคนตุ๊กข์ยากเหมือนกั๋นแต๊ ตั๋วปี้มีเมียงามก็มาต๋ายละข้าไป เสียกว่าจ๊อยเต้า ได้ปาเอากะโหลงหัวเมียมาใส่ถุงปาห้อยบ่า เซาะแอ่วลาสะแหวงขอต้านมากิ๋นในวันนี้นา ต๋าวันจักดาลงแลงจักดาค่ำ ปี้ก็ขอยั้งจอดในศาลากับน้องนาง และน้องนางอย่าได้ลาสาประมาทยังกะโหลงหัวผีขี้นฮักแห่งนางเน่อ หลอนว่าเขาหัวผีแสงจะละเดินออกมาอยู่ฮ่วมฮักเป๋นกู้ซ้อนสอง อยู่กับกะโหลงหัวผีแห่งเมียปี้จัวจา นางแม่หม้ายก็มาตานจา ว่าปี้เหย กำเยี่ยงนั้นนา ปี้เจ้าอย่าได้กึ๊ดเกิงใจ๋เต๊อะ กะโหลงหัวผีผัวข้าบ่ห่อนกึ๊ดเลวแหลงต่อข้าสักวันยามแลปี้เหย อู้จ๋ากั๋นไปมาหลายเยื่องในศาลาหิมตาง ก็เอากั๋นม้อยหน่อหลับไป เถิงเวลาเตี้ยงคืนมาเดิกสงัดค่อนเบี่ยงในไร้ตี้ น้ำหมอกน้ำเหมยก็มาลงเย็นเย็นกัดหนาว เสียงหิ่งฮ้องสัตว์เรียกร้องก้อง นกเก๊าเหมยนกเก๊าแมวก็มา ฮ้องก้องแล้วบินแอ่วหากิ๋น ยะคืนยามนี้สงัดเงียบนัก จายตุ๊กตาก็มาเยียะศอกกอก ลุกยำย่องลักเอากะโหลงหัวผี ในถงนางแม่หม้ายสาวลักเอามาใส่เปาะฮอมกั๋นในถงแห่งมัน แล้วเยียะตะลิบนอนอยู่ตี้เก่า จะไขว้ขา จะไขว้ลาม ก๋านเถิงยามรุ่งแจ้งขวายงามมาแล้ว ก็ตะลิเยียะเอามือเข้าสวามถงตั๋วเก่า มันก็มาเยียะหน้าต้วงตื่นโกธาเสียงดัง ว่าโวยโวย ดูกะลาเอาเต๊อะปี้น้องเหย กะโหลงหัวผีหัวเมียกูนี้ สังมาสัปปะลีมาลักกดเลวต่อกูเสีย ต๋ายเป๋นผีไปแล้วก็ยังมาลักย่องเล่นจู๊กับผีตวยกั๋นแถม โอยหนอ ข้ายินงืดอัศจรรย์ใจ๋แต๊แลนา ยามนั้นนางแม่หม้ายก็มาสะดุ้งตื่นกึ่งคิง ผลาดผะเหล็ดลุกขึ้นฟั่งเอามือสวามยุบคำดู ในโถงปักแห่งต๋นก็ดูหันเป๋นโถงเปล่าได้ หายไปกว่าจ้อย หน้านางเปิดยาวๆ สั่นตังคิง บันดาลเกิดโกธากล่าวร้องไห้ว่า โอ้ย สงสารนี่ปูนดีหน่ายแต๊ ข้าก็ว่าผัวข้านี้ฮักข้าแต๊ อดอยู่ทะลงตุ๊กข์กับด้วยกั๋นมาแต่ก่อน ตุ๊กข์กะลิงกะลาด ข้าฮักบ่ได้ประมาทละสา บ่ดีว่าต๋ายไปแล้ว ป้อยกลับมาเยียะยากและล่วงล้ำขนาดสุดใจ๋ ตุ๊กข์มาก็มากและ ตุ๊กข์มาก็นักมากแล้ว ซ้ำมาเยียะเตื่อมแถมสอง ดูราปี้อ้ายเหย ข้าน้องนี้สุดคะนิงเสียแล้ว มาเงิดใจ๋กับกะโหล่งหัวผีวิสาจ มาลักเล่นจู้กับตวยกั๋น สองลาอู้จ๋ากั๋น ไปตันฮู้ลาก็ปากั๋นไปสู่บ้านป้อ นายบ้านหื้อตัดปันความหื้อเต๊อะ จายตุ๊กตะก็มา กล่าวว่าดีๆ แลปี้เหย นางแม่หมายขานตอบกำแล้ว ตึงสองก็จวนกั๋นไปหาป้อแก่นายบ้านไหว้สา กล่าวไขกริยาเบื้องบาทตั้งแต่เก๊าตราบไป ว่าขอถวายมอบความอันนี้ไว้กับหื้อป้อแก่บ้าน ขอได้พิจารณา ตัดสินแห่งความหื้อแก่สองข้าเต๊อะ จุมหมู่ป้อแก่นายบ้านนั่งล้อมฟู่อู้ปึกษากั๋น กั๋นว่าเฮาจักมาใส่โต้ษขันไหมหัวผีกะโหล่ง บัวลานจารีตเก่าก็บ่เกยมีมา กะโหล่งกับกะโหล่ง เฮาจักตัดความไหมก็บ่ได้ เต้าว่าโต้ษอันนี้จักได้แก่ใผคนใด สูจักว่าดังเลือจา ป้อนายบ้านหัวโป๋ ป้อแก่ป้อแคว้น จึงตัดความ ความผีต่อผีว่าฟังเน่อ กะโหล่งหัวผี เขาหากไปเข้าไปสมสู่ตวยกั๋น ก็หื้อเขาและก็หื้อแล้วกั๋นไป เต้าว่าสูสองคนญิงจาย หากเป๋นคนตวยกั๋น หื้อสูสองคนจุ่งสมสู่อยู่กับกั๋น เอากั๋นเป๋นผัวเป๋นเมียกั๋นเปิงควรดี ผีอยู่กับผี หื้อเอาไปไว้เสียในป่าจ๊าปู๊นเต๊อะเน่อ ส่วนสูตังสองคนหื้อเอากั๋นเป๋นผัวเป๋นเมียกั๋นก็แล้ว อย่าว่าลือแก่กั๋น ผีก็อยู่ส่วนผี คนก็หื้ออยู่ส่วนคนเต๊อะเน่อ ลุนแต่นั้นจายตุ๊กตะและนางไม้คนงามก็ปฏิบัติต๋ามกำสั่งกำตัดความ พิจารณาความแห่งป้อแก่นายบ้านจึงพร้อมกั๋นเอากะโหล่งหัวผีตังสอง ไปฝังไว้ฮ้อมกั๋นตี้ป่าจ๊าปู๊น ลวดได้สมสู่เอากั๋นเป๋นผัวเมียแล้วก็ปา เอานางเมียไปหาลูกเศรษฐีสี่คน อ้ายตุ๊กตะไร้ผานลวดได้รางวัล 4,000 คำ ต๋ามอันปันธนันขันต่อไว้แต่ปายหลังจุประก๋าน นาบุญตันเมื่อลาสองขา ผัวเมียลวดได้จื้นนาบานใจ๋ อยู่ตางใดจักกิ๋นใจ๋ใจ๋ อยู่ตางใดเปียงบ่ายเตตาน ฮิหอมมาเอาเข้าของตาน มักใฝ่มีความสุขใหม่ใจ๋จ้า ปายลุนมา ก็ไปขอเอาลูกน้อยกับป้อแม่ผัวเก่าคืนมาเลี้ยง บ่มีก๋านเคิงคาสังสักสิ่งลวดมาได้ เป๋นผัวแก้วเมียมิ่งแป๋งกั๋นก็มีแล อาจ๋ารย์เจ้าแต่โบราณ กล่าวไว้ว่าตั้งแรกแต่นางไม้ลงไปนอนในขุมผีวันนั้นนา จึงได้จื้อว่าวันห้องปื้นมาจ๋นตราบกาละบัดนี้นา เมื่อยามเมื่อซากศพผีต๋ายละหล่อนไปเสี้ยง หล่อเหลือแต่กระดูก นางลวดเอากะโหลงใส่ถุงปาไป ละก๋องไม้ก๋องหลัวไว้เสียเป่า มองได้ตราบกับก๋ายออกดอกเห็ด อาจ๋ารย์เจ้าจึงใส่จื้อว่า วันปื้นดอกปื้นได้มาตราบเถิงกาละบัดนี้แล ยามเมื่อป้อแก่นายบ้านตัดความผีต่อผี หื้อเอากะโหลงไปขว้างในป่าจ๊า หื้อนางเอาผัวใหม่และมาได้ 4,000 คำจากลูกเศรษฐีสี่คนวันนั้น อาจ๋ารย์โบราณอาจ๋ารย์เจ้ายกเอามาแต่นั้นจึงได้จื้อว่าสุภักมาตราบกาละบัดนี้แล วันนี้ควรดีกระตำมังคละกรรม ฮ้องเอาเข้าขวัญดีนักจะแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสนา ต๋ำนานวันเก้ากองก็บังคมสมเร็จเสด็จ ก็วันนี้ได้นำปาเอาธรรมเตสนาในเรื่องของนิยายหรือว่าต๋ำนานวันเก้ากอง มาเตสน์หื้อญาติโยมตังหลายได้ฮับฟังกั๋น คราวก่อนมาเถิงตี้วันเก้ากอง ตี้นางแม่ญิงได้ผัวเก้าคน ได้ผัวเจ็ดคน แล้วก็ต๋าย ไปเผา เผาไหม้เสร็จก็เอาคนตี้สอง ตี้สาม ตี้สี่ ตี้ห้า มาจ๋นครบ จ๋นกระทั่งคนตี้เจ็ดเผาไป ปอก๊าถ่านมา ปะเข้าใส่สัปเหร่อ นึกว่าปกงกหัวลุกจะปิ๊กบ้านก็ไล่ปั้มกั๋นต๋ายเข้ากองไฟ ตึงสองคนเข้ากองไฟรวมเป๋นเจ็ดคน อันนั้นเรียกว่าวันเก้ากอง แล้วก็มาเถิงวันรองปื๊น วันรองปื๊น ปื๊นดอกปื๊นดาย อันนี้ก็มาเถิงเรื่องตี้มาของวันรองปื๊น ก็คือมีแม่ญิงคนนึ่งได้ผัว ก็ฮักแปงกั๋น อยู่กั๋นตวยกั๋น ผัวเดียวเมียเดียว ผัว จ๋นกระทั่งมีลูกตวยกั๋นมา อยู่มาวันนึ่งผัวก็มาต๋ายละ นางก็โศกตุ๊กขเวทนา เพราะได้อยู่ตวยกั๋นมา ฮิฮ่ำต๋ำสร้างมา ตุ๊กข์ยากตวยกั๋นมา เปิ้นจะเอาผัวไปเผา นางก็ไปตวยในป่าจ๊า พอก่ำลังจะยกผัว ยกศพผัวขึ้นก๋องหลัว นางก็ขึ้นไปนอนบนก๋องหลัวหั้น บ่หื้อเอาศพขึ้นไปเผาเตื้อ บ่หื้อเอาศพขึ้นไปวาง จาวบ้านจาวจองก็ เอ๊ะ จะเยียะจาใด เอ๊ะ มันบ่ชอบหื้อเผาก่ะ อั้นเฮาเอาฝังเนาะ ตกลงปากั๋นไปขุดขุม ขุดหลุมฝังศพน่ะ ปอได้ประมาณปอควรละ จะยกศพจากก๋องหลัว จะเอาลงไปฝัง นางก็ล่นจากก๋องหลัว ลงไปนอนก้นหลุมแหมเมาะ บ่หื้อเอาลง บ่หื้อเอาฝัง ไห้ห่อนวันตุ๊ก ใผไปดึงออกมาก็บ่ยอม เนี่ยจะใด จาวบ้านจาวจองก็ โอ้ หมดปั๋ญญาเฮ้ย อั้นก็ป่อยมันอยู่ตวยกั๋นเนี่ยปะ เฮ้ยหลอ บ่ฝังบ่เผาอะ ป่อยมาอยู่ตวยกั๋นไปเหี่ยวเนี่ย อ้อ นางก็บ่สะทกสะท้าน จะปิ๊กก็ปิ๊กเต๊อะ ข้าตึงบ่ว่าหยัง ก็เลยเฝ้าอยู่ตวยศพหั้นน่ะ เถิงเวลาก็ไปเซาะขอกิ๋น กิ๋นปิ๊กมาก็มาเฝ้าศพ เถิงแม้นศพจะละจะล้านจะใด ก็บ่เดือดร้อน จ๋นกระทั่งไปต๋ามกาลเวลา ศพผัวก็ละหลุดลอดล่วนไปต๋ามกาลของเปิ้น สุดท้ายมานางก็เอากะกะโหล่ง เหลือกะกะโหล่งหัวผี กะโหล่งหัวผัวนะ เอาใส่กระสอบ ถ้าจะมอกบ้านเฮาไปว่าเป๋นผีบ้าเนาะ เปอะไป ผมเผ้ารุงรังไป แต่แล้วเปิ้นเป๋นคนงาม จ๋นกระทั่งไปปะใส่ ในขณะนั้นก็มีลูกเศรษฐีสี่คน เขาก็ใค่ลองจามว่าใผจะสามารถเอานางแม่ม่ายคนนี้เป๋นเมียได้ คนใดก็จีบบ่ได้สักคน บ่ติด นางบอก โอ้ บ่ถ้ามาอู้เรื่องผัวเรื่องหยัง ข้าตึงบ่เอาใผ ข้าฮักผัวข้าคนเดียวเตี้ย ในขณะนั้นก็มีป้อจายตุ๊กตะแหมคนนึ่ง ก็มาฮักเหมือนกั๋น ใค่ได้เหมือนกั๋น ป้อจายคนนี้ ลูกเศรษฐีตึงสี่คนก็มาตั้งกั๋นพนัน ปันพนันไว้ คือตั้งรางวัลไว้ว่าใผสามารถเอานางแม่ม่ายคนนี้มาเป๋นเมียได้ จะเอาคำหื้อคนละปันละปันละปัน ป้อจายตุ๊กตะคนนึ่งเป๋นผู้ตี้มีเฉลียวฉลาดปัญญา ฮับอาสาว่าจะไปเอานางเนี่ยมาเป๋นเมียหื้อได้ ก็ไปฮับอาสา ฮับพนันจากลูกเศรษฐี ลูกเศรษฐีก็ถามว่า ถ้าต้านก๊านลอ ต้านจะเยียะจาใด จายตุ๊กตะ โอ้ บ่ยาก ถ้าข้าก๊าน ข้าขออาสาขามไปเยียะไฮ่ไถนาหื้อต้านตังสี่เนี่ย คนละปี๋ละปี๋ละปี๋ สี่คนก็ 4 ปี๋ ตกลงจาอั้นแล้ว โดยภูมิปัญญาของผู้ชาญฉลาด ป้อจายคนนี้ก็ไปเซาะกะโหล่งหัวผีในไปหิ้ว ก็เอาใส่ถุงกระสอบเปอะไปเหมือนกั๋น จ๋นกระทั่งไปปะใส่ญิงแม่ม่ายคนนี้ตี้ศาลา ตี้ศาลาพัก ก็ถามกั๋นไปถามกั๋นมา แม่ญิงก็บอกว่า โอ้ ข้าก็ไปต๋ามประสาของข้าอะ กับผัวข้า เออ แล้วผัวนางไปไหน ผัวข้าเป๋นผีอะ เออ ต๋ายเป๋นผีแล้ว เหลือก้ากะโหล่งนี่ โอ้ ฮักกั๋นแปงกั๋น บ่จะเอาไปตี้ไหนอะ ก็เลยใส่อันถุงปลานี่เปอะมาอะ แล้วอ้ายลอยไปไหน โอ้ อ้ายก็เหมือนกั๋นนะ ไปต้องเตียวไปต๋ามวัฏสงสาร อ้ายก็มีเมียคนเดียว ฮักกั๋นเหมือนกั๋นนะ เออ บ่เอาคนอื่นละ เมียก็บอกว่า เออ เถิงแม้นจะต๋ายก็ตึงฮักอยู่เน่อ ต่างคนอู้จ๋ากั๋นจะเยียะ จ๋นเวลาเดิ็กอ่อนจอนมาก็จะนอน แต่นอนคนละจ๊อกศาลา ป้อจายคนนี้ก็ยังกำชับบอกหื้อนางแม่ม่ายว่า นาง จะไปประมาทเน่อ บ่ใจ้ว่าผีมันนี่นะ ผ่อกะโหล่งหัวนางหื้อดีเน่อ เออ จะไปหื้อมันลัก มันแล่น มันเล่นจู๊กับเมียอ้ายนะ กะโหล่งหัวผีเมียอ้ายบ่ได้นะ โอ้ อ้ายบ่ต้องห่วง ผัวข้าเจ้าเนี่ย โธ่ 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 มันฮักข้าเจ้า นี่เหรอ จากนั้นก็เดิ็กมา น้ำฟ้า น้ำค้าง น้ำเหมยก็ตกมาเย็น นกเก๊าแมวเก๊าเหมยก็ฮ้องเจ๊กเจ๊กจ๊อกจ๊อก เงียบสงัด นางแม่ม่ายก็ม้อยหลับไป ป้อจายคนนี้ก็ได้จังหวะลีลา แม่ญิงได้หลับลึงหน่อย ขลาดผะเหล็กก้อยๆ ลุกไป ไปเอากะโหล่งหัวผีของผัวนางตี้ในกระสอบ เอามาใส่เปาะกั๋นตึงของนะ ของตั๋วเก่า ตี้เอาลุกไปหิ้วมา แล้วก็หลับ รุ่งเจ๊ามา มอกสุลุมนี่เนาะ ก็ลุกมาแต่งซ้ำซ้ำผ่อกระสอบ ฟั่งพระราชพระเลศ กำนี้เป๋นบ่าเฮบ่าเก โห โห จาใดนี่ อันนี้หยัง หัวใผมาอยู่ในกะโหล่ง ในกระสอบ อันของเมียข้านี่ ซ้ำไป เออ ผัวข้านี่ ซ้ำไปซ้ำมา เป๋นว่ากะโหล่งมาอยู่ตวยกั๋น ก็เอะอะโวยวายขึ้น นางแม่ม่ายก็พระราชพระเลศสะดุ้งตื่นลุกขึ้นมา ซ้ำผ่อกระสอบตั๋วเก่า เป่าโคกโลก เอ้า เยียะจาใด กำนี้อู้จ๋ากั๋นก็บ่ใค่ลงรอยกั๋นละ เลยไปหาบ้านป้อแก่ หื้อป้อแก่ตัดความ ป้อแก่ก็ว่า โอ้ จะเยียะจาใด จะไปเหมาผีกะโหล่งหัวผีมันก็บ่ได้ มีบ้านมีเมืองเลยลูก เปิ้น ปรับเปิ้นหมายผีเนี่ย เอาอี้ อ่ะ ต๋อนนี้ไปเมื่อเป๋นอี้สูจะยอม ยอมก็ว่ากั๋นเน่อ ผีก็หื้ออยู่ส่วนผีเหีย หื้อมันอยู่ตวยกั๋นแล้วเอากะโหล่งไปฝังไปเหี่ยวปู้นเหีย ฝังป่าจ๊าปู้นเหีย ส่วนคนสูตึงสองก็ไม้เหมือนกั๋น ป้อไม้แม่ไม้มาปะกั๋น อ่ะ หื้ออยู่ตวยกั๋นเหียเนาะ กะนี้นางแม่ไม้ก็บ่ฮู้จะเยียะจาใดอะ ก็เลยตกลงปลงใจ๋ตึงสองก็เลยอยู่ตวยกั๋น พออยู่ตวยกั๋นเสร็จ ป้อจายก็ไปบ้าน ไปหาลูกเศรษฐีตึงสี่คนตี้ได้พนันขันต่อกั๋นไว้ เศรษฐีก็บ่ละกำ มอบคำหื้อคนละปันละปันละปัน ก็ได้คำมา 4,000 เอามาเป๋นตื่นเป๋นฮอน เปื้อตี้จะประกอบอาชีพในก๋านตั้งหลักตั้งตั๋ว จากนั้นก็อยู่ไปเยียะไฮ่ใส่นา เยียะก๋านเยียะงานไป ฐานะก็ดีขึ้นมา ก็ไปเอาลูกมาอยู่ตวยเหีย อันตี้เปิ้นว่าวันฮองปื๊น นั่นก็คือเปิ้นจะเอาผัวลงนอนนะ เอาผัวลง นางก็ไปนอน เดี๋ยวใส่ก๋องหลัวนางก็ไปนอนฮองตังปื๊นไว้ จะเอาลงขุม นางก็ไปนอนฮองปื๊นไว้ นั่นแหละเปิ้นฮ้องว่าวันรองพื้น หรือกำเมืองเฮาวันฮองปื๊น คือบ่หื้อเปิ้นเอาศพลงนะ เปิ้นฮ้องว่าวันฮองปื๊น หลังจากนั้นนางอยู่ตวยกระดูกมาจ๋นเหลือก้าหัว กะโหล่งหัว นางก็เอากะโหล่งหัวของผัวใส่กระสอบเปอะบ่าสะปายไป ป่อยละก๋องหลัว ละหลุมไว้หั้น จ๋นเห็ดขึ้น จ๋นหลุมก็เปล่าดาย เปิ้นจึงฮ้องว่าวันปื๊นดอก วันปื๊นดาย คือมันออกดอกออกเห็ดขึ้นมา แล้วก็จ๋นกระทั่งมาเถิงตี้กะโหล่งหัวผีอยู่ส่วนผี คนตึงสองก็เอากั๋น เปิ้นก็ฮ้องว่าวันสุปัก ถ้ากำเมืองเฮาก็คือสุมะกั๋นนั่นน่ะ วันสุมะกั๋นเนี่ย อ่ะ ผีก็ไปตังผี คนก็อยู่ตวยคนเหียเนาะ นับตั้งแต่มาจึงได้เปิ้นฮ้องวันสุปัก มาจ๋นเถิงปัจจุบันเนี่ย ได้หลายวันแล้วเนาะ เก๊ากองรองปื๊น ปื๊นดอก ปื๊นดาย สุปัก ได้ 3-4 วันละ ก็ได้จะเป๋นวันหลับได้หลับต๋าย ใส่เป้าใส่เสีย ใต้เป้าหยี่เปียง ก็จะว่ากั๋นในวันต่อๆ ไปเนาะ วันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ ก็ได้หลาย ได้ฮู้ได้ทราบตี้มาตี้ไปเนาะ นี่หยังเปิ้นเถิงถือ เนี่ยเป๋นฮีตคองของบ่าเก่าปื๊นบ้านล้านนาเฮา ตี้ได้ปฏิบัติ บ่ใจ้ว่า บ่ใจ้สุ่มสี่สุ่มห้า เปิ้นว่าไปเรื่อยนะ มันต้องมีตี้มาตี้ไป ก็คนเฒ่าคนแก่ครูบาอาจ๋ารย์เปิ้นเอายึดถือปฏิบัติมา ถ้าเป๋นคนตางภาคอื่นเปิ้นว่า โอ๊ย คนเมืองเหนือนี่อะไรกั๋นนักกั๋นหนา เดี๋ยววันโน้น เดี๋ยววันนี้ เดี๋ยวก็วันไม่ดี แต่ว่าเปิ้นมีตี้มาตี้ไปของเปิ้น ก๋านจะนับจะถืออย่างแต่ก่อนเนี่ยมันสืบฮีตสานฮอยมาจ๋นเถิงปัจจุบันนี้ ตุ๊ลุงก็เลยเอามาเตสน์ซ้ำหื้อญาติโยมตังหลายได้ฟังกั๋นเนาะ ก็หวังว่าคงจะเป๋นประโยชนะกับครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ตี้ได้เข้ามาฟัง โดยตะกี้ก็หันมีหลายรูป มีต้านเจ้าอาจ๋ารย์พระครูสถิต เจติยลักษณ์ก็ดี แล้วก็หลายๆ รูป เดี๋ยวไหลขึ้นตางบน ผ่อมหาลำปตันละ ก็มี ต๋อนนี้ตี้ปรากฏในจอก็มีโยมชมจันทร์ ช้อนคำ หรือว่าสอนคำ ถ้าบ่ผิดก็สุมาเนาะ แม่อุ๊ยน้องแฮกเกอร์ เข้ามาชม เอาละเนาะ พอก๋าน โอ้ อะหยังใผโทรเข้ามายังบ่ได้นี่เต๊อะ ยังบ่ได้ว่าหื้อเต๊อะ ก็อนุโมทนาขอบคุณแถมครั้งนึ่งเนาะ กับญาติโยมตี้ได้ติดต๋ามฮับชมฮับฟังกั๋น ในวันนี้ก็เวลาเหลือแหมประมาณสัก 6-7 นาที เบื้องต้นก็แจ้งหื้อกับญาติโยมเนาะ ตี้ได้ร่วมในก๋านปิดทองหลวงป้อพระเจ้าตันใจ๋ ก็หลังจากนี้ไปช่างก็จะได้เริ่มเข้าดำเนินก๋านในก๋านปิดทองสารูปหลวงป้อพระเจ้าตันใจ๋ รูปเหมือนครูบาเจ้าศรีวิชัย ตลอดจ๋นหลวงพ่อสด สมเด็จพุทธาจารย์โต หลวงปู่ทวด ตี้วัดวังสิงห์คำเนาะ ก็ยังเปิดบุญหื้อญาติโยมตังหลายทำไปอยู่ จ๋นกว่าเสร็จสิ้นก็จะปิดบุญ และนอกจากนั้นบุญต่อไปก็จะเป๋นก๋านบูรณะพระธาตุเจ้าเจดีย์ ก็โดยมีต้านคุณโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ มหาอุบาสกอุบาสิกา ผู้ทำนุบำรุงพัฒนาวัด ก็ได้เป๋นประวารณาร่วมเป๋นเก๊าเป๋นตื่นหื้อแหม 150,000 บาท ในก๋านตี้จะบูรณะ พระธาตุเจ้าเจดีย์ จะได้ทาสีตกแต่งหื้อสวยสดงดงามอร่ามเหลือง ก็ต้องขอขอบคุณอนุโมทนาเน่อ กับโยมปี้อ้ายธนวัฒน์ เฉพาะปิดทองพระเจ้าตันใจ๋ โยมปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ หรือป้อเลี้ยงส่ง แม่เลี้ยงนาง บ้านวังสิงห์คำเฮาเนี่ย ก็เป๋นเจ้าภาพหื้อ 300,000 บาท ตี้ปิดทองบนวิหาร ก็ตึงหมดตึงมวลก็ 400,000 กว่าบาท ก็ทุกอย่างก็ได้รับเมตตาจิต เมตตาธรรมเป๋นอย่างยิ่งในการพัฒนาเน่อ ต้องขออนุโมทนาบุญกิ๋นบุญตานตี้โยมธนวัฒน์ โยมทัศน์พิชา หรือป้อเลี้ยงส่ง แม่เลี้ยงนางเปิ้นทำ น้อมจิตอุทิศกุศลหื้อโยมป้อโยมแม่ อันมีโยมป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ ใจ๋แก้ว เป๋นต้นเป๋นประธาน เป๋นโยมป้อโยมแม่ ตลอดจ๋นวงศาคณาญาติ บรรพชน บรรพบุรุษ สุริยะตระกูล ตึงฝ่ายเมีย ตึงฝ่ายผัว ก็ขอบุญกิ๋นบุญตานไปฮอดไปเถิงเปิ้นตวย แล้วก็ขอบุญกิ๋นบุญตานได้ปกปักฮักษา กับโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ หื้อได้มีความสุขก๋ายสุขใจ๋ ได้อยู่พัฒนา ส่งเสริมทำนุบำรุงพระพุทธศาสนา 120 ขวบเข้าวัสสาเน่อ แต่ว่าก็ได้เอารถ วันก่อนก็เอารถบริการ แล้วก็ไปร่วมงานตวย ขอขอบคุณผ่านตางรายก๋านนี้ตวย เอาละเนาะ ใผจะอู้จะเอ่ยตวยตุ๊ลุง เอาเข้ามาได้เน่อ 081 783 6540 081 783 6540 ต้องขอประทานอภัยครูบาอาจ๋ารย์เน่อ ถ้าเป๋นภาษาอังกฤษอ่านยาก แล้วก็บ่กล้าอ่าน กั๋วมันผิด ก็ขอถวายความเคารพทุกท่านตวย มีอันใดติชมได้นะครับเน่อ เจริญปอน สาธุ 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 เจริญปอน ไหว้สาเจ้าท่านพระครู จากแม่จานเรือนไฟบ้านเวียงป่าก๋าง โอ้ บ่เกยฮู้ บ่เกยได้ยินมาก่อนเน่อ ธรรมะนี่ วันนี้ได้ยินแล้วเนาะ ได้ยินแล้ว ได้ฮู้แล้ว อันนั้นก็ฮัก ฮักว่าได้กะกะโหลกกะปาไป สาธุ อนุโมทนาเนาะแม่เน่อ เจ้า ไหว้สา ปอน ติดต๋ามไปเน่อ ค้างแหมหลายวันอยู่ เจริญปอน ว่า เดี๋ยวเน่อ ของป้อหนาน เดี๋ยวก่อนเนาะ เสียงมันบ่ออกอากาศเน่อ เดี๋ยวมันหลุดไปละ ของป้อหนานประเสริฐ อ้าว เจริญปอน โอ้ ว่า ไหว้สาเจ้า โอ้ อ้าว เจริญปอน วันนี้สายนัก เจ้า เจ้า ได้สแกงเหมือนเดิมนะท่านเน่อ สาธุ อ้าว อู้กั๋นคนละน้อยเน่อ รายงานตั๋ว สาธุ อ้าว เจริญปอน ไหว้สาเจ้า ตุ๊ลุง อ้าว สาธุ จากไหนเอ่ย จากบ้านบวกกะฮา ตำบลนครเจดีย์เจ้า อนุโมทนา สัญญาณชัดดีเนาะ โอ้ ได้ยินกั๋นนี่นะ โอ้ มันของอย่างนี้มันมีตี้มาตี้ไปของเปิ้นเนาะ นะจ๊ะ ผมบ่ได้ยินกั๋น แต่ก่ำลังได้ยิน แต่ติดต๋ามตลอดเลยเจ้า สาธุ ตุ๊ลุงเจ้า อนุโมทนาเน่อ อ้าว สายต่อไป เจริญปอน ไหว้สาท่าน ว่า ไหว้สาท่าน ไหว้สาลาลีเน่อ สาธุ อนุโมทนา พุทธครับผม เจริญปอนเน่อ สาธุ เจริญปอน สายต่อไป ไหว้สาครับ โอ้ย ป้อเลี้ยง รายการบ่อิดบ่ย่อนนะครับ จัดการ อินดู ทำงานแล้วสิ อินดูสถานี เสียดายมันจะเสียเวลาไป โอ้ย ขอบคุณบารมีตี้ได้จัดงานหื้อปี้ อ้าว โอ้ งามหน้างามต๋าแต๊เนาะ จ้วยกั๋นตำ เต็มตี้ โอ้ พระนึ่งเณรเป๋นครึ่งร้อย โอ้ เลี้ยงห้า เลี้ยงห้ามเนาะ จ้ะ บุญบารมีมาปกปักฮักษาท่านพระครูนะครับ สาธุเนาะอ้ายเน่อ บุญฮักษาเหมือนกั๋นเน่อ สาธุ เจริญปอน กั๋นกิ๋นกั๋นตาน บุญกิ๋นบุญตาน ตะปกตะโฮมเน่อ สุดท้ายแล้วเนาะ สาธุ สาธุเน่อ อย่างตี้เต้าบุญกิ๋นบุญตานนะครับ สาธุ อนุโมทนา ไหว้ สาครับ ขอบคุณกับโยมธนวัฒน์ หรือว่าป้อเลี้ยงบุญส่งเน่อ เจริญปอน ครับ กราบไหว้สาครับ ต้านพระครู เออ เจริญปอนป้อ ติดต๋ามต้านอยู่นะครับ เออ สัญญาณชัดเจนดีเนาะ ชัดเจนดีครับ สาธุ อนุโมทนาเน่อ ครับ โยมป้อบุญธรรม จากเวียงป่าเป้า อ้าว เจริญปอน ฮัลโหล อ้าว เคลียร์ก่อนเนาะ จบข่าว เอาเข้ามาใหม่เน่อ ตะกี้สัญญาณหวั่นกั๋นนัก โอ้ วันนี้หลายตี้หลายตาง ของป้อหนานประเสริฐตะกี้ก็มันหลุดไป จากนาน้อย นาน้อยนี่จะมีหน่อเนื้อเจื้อไขไว้ ก็คือป้อหนานประเสริฐกับแม่หย่ำคนก็ อำเภอนาน้อยนี่จะมีสองคน อุบาสกคน อุบาสิกาแหคน แล้วมาตางแป้ ตางลำปางนี่ก็มีพ่อง ก็ส่วนมากก็จะฟัง แต่บ่ได้อู้ บ่ได้โทร อย่างอาจ๋ารย์พระครูอภิวัฒน์ไว้นะ ว่าไว้นะกะ อันยามปกตินี่บ่ได้ยิน บ่โทร ปู๊น จะโทรหากั๋นยามตี้มันดักปู๊น ถ้าสถานีดักปิ้ง ตุ๊ลุงนั้นไปไหนอะ บ่ได้ยินอะ ดักปิ้ง ก็บ่ไปไหน เปิ้นบ่จัดนะกะ ถ้าเปิ้นอยู่นี่ มีใผอู้ วันนี้ ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ 0817836540 อย่างป้อเลี้ยงส่งว่าตะเกีย โอ้ ยังมาจัดอยู่กา ศพแล้วแต่ว่าบ่ได้พักบ่ได้ผ่อน ก็กึ๊ดแบบว่าเกือบจะบ่จัดละ ก็ว่า เออ วันนี้เปิ้นลิงก์สัญญาณนัก เปิ้นอุตส่าห์มอบถวายเวลาหื้อวันปุ๊ดกับวันพัด มันบ่เนี่ย มันบ่เป๋นหยังนักก็ลุกมาจัด ญาติโยมศรัทธา ถ้าฟัง อย่างวันเนี้ยตะกี้แม่ว่า โอ้ บ่เกยได้ยิน บางท่านก็บ่ฮู้เตื้อลอว่า แต่ละวันแต่ละวันมันเป๋นจาใด ก็เอามาเล่ามาอู้หื้อฟัง เจริญปอน เออ ว่าเอามาใหม่ ตี้หลุดเนี่ย สายหลุด เออ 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 มันมี ติดต๋ามรับฟังตุ๊ลุงประจ๋ำครับ สาธุ สาธุ สาระประโยชน์ดีแต๊ เออ ว่านาทีได้อันว่าได้อู้ได้เทศน์ไปนะครับเนาะ เออ เอาละ สาธุ สาธุ อนุโมทนาเน่อ บุญฮักษา ขอบคุณอนุโมทนากับโยม นี่ป้อหนานประเสริฐ นาน้อย ติดต๋ามตลอด แล้วเปิ้นเช็ครายการหื้อตลอด ขอบคุณเน่อ จากนาน้อย อำเภอนาน้อย จังหวัดน่าน เอา เหลือเวลาแถมประมาณ 1 นาทีสุดท้าย ใผจะอู้ตวยตุ๊ลุงก็เข้ามาเน่อ 0817836540 ช่วงนี้ก็โรคระบาดยังระบาดหนักอยู่ อยู่บ้านอยู่จอง จะไปละ จะไปกาดตกเน่อ ดูแลสุขภาพร่างกายตัวเอง มีไหมเอ่ย ไม่มีก็จะได้ร่ำลา 0817836540 ดักปิ้ง วันนี้ 25 สถานี มีคนโทรมาอย่าซิม หนึ่งต่อ หนึ่งต่อเต้าใดอะ เอาละเนาะ ไม่มีใครโทรก็จะไปละ เหน็ดเหนื่อยเหมือนกั๋น เหลือเวลา 2 นาที มีใผอู้ตวย อู้คนเดียวก็ง่อม ก็คืนเวลาหื้อสถานี เผื่อเปิ้นมีหยังข่าวสารจะได้อู้ได้เอ่ยเนาะ เอาละ ขอนำรายการจากญาติโยมศรัทธาไปก่อนเน่อ ขอบุญฮักษา อยู่ดีมีสุข บ่ต้องตะล่อนตะแล่ละ หมดเวลาละ จะไปละ ไม่รับสายละ เวลาหมด หมดเวลา อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง